얼마나 섹시해? 야하게? 내가 가슴 인플란트를 했어. 가슴 인플란트? 제시는 섹시하니까. 존재 자체가. 소름끼치는 얘기해줄까? 소름끼치는 얘기해줄까? 널 위해서 브라질 웍싱 같이 해줄게. 오늘 밤. 오늘 밤. 야 그게 섹시한 거야. 받아줬어? 합격. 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 코에 붙어있는 코딱치가 실망스러울지 몰라도 너를 사랑하는 마음만큼은 가득하다는 걸 알아줬으면 좋겠어. 가득하다는 걸 알아줬으면 좋겠어. 근데 난 괜찮아 고백 받아줄게. 고백 받아줄게. 고백 받아줄게. 공공. 공공. 공공.